นี่คืองานอาบน้ำผีหมอบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย รอบบ่ายมื้อนี้ผู้ข้าปานคำพาชม พามาชมผีหมอบ้านอ่าง ตำบลนาตาลแหละนี่ นี่กะเรื่องจริงผ่านจอเด้ ผู้ข้าปานคำเอามาให้เบิ่ง เรื่องใดช็อตเด็ดๆ เนาะ ผู้ข้าสิเอามาให้ผู้ติดตามเบิ่ง อาบน้ำจะได้สมมุติกับผีหมอนี่ก็ได้ ผีหมอบ้านอ่าง ตำบลนาตาล ผีหมอทหาร ผีหมอทหารเนี่ยเป็นผีหมอพญานาค ว่าง่ายๆ อันพี่น้องผีหมอน้อยๆ คนดำๆ นี่ เพิ่นฟ้อนอย่างเดียวได้ เพิ่นบ่ได้สนใจไผ ฟ้อนอย่างเดียวได้เพิ่น เพิ่นไปอาบน้ำแบบมีมารยาทก็ได้ เพิ่นบ่ได้ไปยุ่งไผได้ นี่ อาบน้ำอย่างเดียวผีหมอตัวนี้ คือได้ผู้ข้าปานคำก็ถ่ายอย่างเดียว ถ่ายอย่างน้อยให้ผู้ติดตามเบิ่งอย่างเดียวว่า นี่บทบาทการแสดงของผีหมอบ้านอ่าง ตำบลนาตาลแหละนี่ เบิ่งแล้ว ออกไปแล้วผีหมอชุดดำเนี่ย สงสัยเพิ่นพ้อแล้วตามเบิ่ง เพิ่นพ้อแล้ว ย่างหนีแล้ว ผู้ไปแล้ว ซักเสื้อเพ่นแล้ว ไปเลยพญานาคตัวนั้น เหลือสามโต พญานาคบาดนี่ พญานาคเหลือสามโต สามสี ว่าง่าย พญานาคเหลือสามสี นี่แหละพญานาคบ้านอ่าง ใครบ่จักผู้ข้าพานะครับมาเบิ่ง พญานาคอาบน้ำ บ่ได้ยิงแค่ย่อหัวได้ เป็นคนธรรมดาแหละ เป็นผีหมอ เป็นผีหมอได้ ผีหมอสีเหลืองคนนี้ ผีหมอสีเหลืองสีดำ ผีหมอลายๆ ว่าง่าย พญานาคสีลายอะนะ นี่สีเหลืองอันนี้ เหลืองแท้กับบ่เหลืองแท้ เป็นด้านในสุดเพิ่น นี่ ม่วนแท้ๆ เขาเจ้าอยู่ หลายคนมีผีหมอ แต่บ่มีผีหมอพญานาคไหน อันนี้ ซุมนี้พญานาคแท้สี่โตนี่